మన మల్టీ ఛాంప్లో ఇవాల్టి స్పెషల్ ఎప్పుడూ చేసుకునే పకోడీ కాకుండా మిగిలిపోయిన ఇడ్లీతో ఇడ్లీ పకోడీ. అయితే ఇడ్లీ పకోడీ ఎలా ఉంటుంది అనుకుంటున్నారా? చాలా అంటే చాలా బాగుంటుందండి. కాబట్టి నా వీడియోని జాగ్రత్తగా స్కిప్ చేయకుండా చూసి ఈ టేస్టీ కరకరలాడి ఇడ్లీ పకోడీ తయారు చేసేసుకోండి. ఇంకెందుకు ఆలస్యం, లెట్స్ స్టార్ట్. వావ్, చూసారుగా ఫ్రెండ్స్, చాలా అంటే చాలా ఈజీగా టేస్టీగా కాస్త డిఫరెంట్ స్టైల్లో ఈ ఇడ్లీ పకోడీని రెడీ చేసుకున్నాం కదా. మరి మీరు కూడా తప్పకుండా నా చిట్కాల్ని ఫాలో అవుతూ ఈ పకోడీ తయారు చేసుకుని ఈ చల్లటి సీజన్లో వేడి పకోడీ తింటూ ఇంటిలిపాది హ్యాపీగా ఆస్వాదించండి. అలాగే మీరు తయారు చేసుకున్న తర్వాత మీకు ఎలా కుదిరిందో కూడా మా కామెంట్ సెక్షన్లో తప్పకుండా తెలియజేయండి.